హాయ్ ఫ్రెండ్స్ అందరికీ ఈ వీడియోలో మనకి షైన్ వెహికల్లో కానీ సిబిజెడ్ యూనికాన్ వెహికల్లో కానీ ఇటువంటి మడగర్ లూజ్ నాయిస్ అనేది వస్తుంది. దాన్ని ఎలా సాల్వ్ చేసుకోవాలి ఈ వీడియోలో చూపిస్తాను. దానికోసం అయితే ఇక్కడ స్టెమ్కి కనపడుతున్న 2 ఐటమ్ బోల్ట్ని అయితే ఓపెన్ చేసుకోవాలి. ఆ బోల్ట్ని అయితే ఓపెన్ చేసుకుని ఇక్కడ ఐరన్ బుష్లు ఉన్నాయి కదా, ఈ 2 బుష్లను అయితే తీసుకోవాలి. యాక్చువల్ 4 బుష్లు ఉంటాయి, 4 కూడా తీసుకోవాలి. వన్ సైడ్ చూపిస్తున్నాను మీకు. ఈ బుష్లను అయితే తీసుకుని ఆ బుష్లు ఉన్నాయి కదా, ఐరన్ బుష్లు ఉన్నాయి కదా, ఇవి దీనికైతే మనకి చిన్న వాచర్లు అన్నవి దానిపైన వేసుకోవాలి. మనం గ్యాప్ ఫిల్ అవ్వడానికి, రబ్బర్ వాచ్లకి గ్యాప్ ఫిల్ అవ్వడానికి ఈ టైప్లో వేసుకోవాలి. లేదంటే ఇది ఉంది కదా, పైన బుష్ ఉంది కదా, దాన్ని అయితే కొంచెం కటింగ్ మిషన్ సాయంతో దాన్ని కట్ చేసినా సరిపోద్ది. లేదంటే అటువంటి వాచర్లు వేసుకున్నా సరిపోద్ది. ఈ విధంగా దాని ప్లేస్లో దాన్ని పెట్టేసుకుని మళ్ళీ యాజ్ ఇట్ ఈజ్ దాని ప్లేస్లో దాన్ని ఫిక్స్ చేసుకుంటే సరిపోద్ది. ఎటువంటి ఇబ్బంది ఉండదు. మీకు ఫిక్స్ చేసి చూపిస్తాను. ప్రాబ్లం అన్నది సాల్వ్ అయిపోయింది. వీడియోని అయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. 4 సైడ్లను కూడా ఇలా చేసుకోవడం వల్ల మళ్ళీ రిపీట్ కూడా అవ్వదు.